బ్యాక్ టు న్యూస్. బెజవాడలో తుపాకీ మిస్ఫైర్ అయ్యి హోంగార్డ్ భార్య మృతి చెందింది. సీఎం సెక్యూరిటీ వింగ్ ఏఎస్పీ శశిభూషణ్ వద్ద హోంగార్డ్ వినోద్ అసిస్టెంట్ గా విధులు నిర్వహిస్తున్నారు. 3 రోజుల క్రితం ఏఎస్పీ శశిభూషణ్ హోంగార్డ్ వినోద్ క్యాంపుకు అనంతపురం వెళ్లారు. వినోద్ వద్ద ఉన్న ఏఎస్పీ తుపాకీ భార్యకు సరదాగా చూపిస్తున్న సమయంలో మిస్ఫైర్ అయ్యి భార్య గుండెల్లోకి బుల్లెట్ దూసుకెళ్లింది. అక్కడికక్కడే హోంగార్డ్ భార్య సూర్యరత్న ప్రభ మృతి చెందింది. కేసు నమోదు చేసిన భవానీపురం పోలీసులు దర్యాప్తు చేస్తున్నారు. ఈ తుపాకీ మిస్ఫైర్ పై మరిన్ని వివరాలు మా ప్రతినిధి శ్రీకాంత్ అందిస్తారు. విజయవాడలో ఒక హోంగార్డు చేతిలో తుపాకీ మిస్ఫైర్ అయ్యి అతని భార్య ప్రాణాలు కోల్పోయిన ఘటన ప్రస్తుతం చర్చనీయాంశంగా మారింది. ఈ ఘటనలో ప్రస్తుతం ఎవరైతే అక్యూజ్డ్ గా భావిస్తున్నారో హోంగార్డ్ వినోద్ ని ప్రస్తుతం భవానీపురం పోలీస్ స్టేషన్ కి తీసుకొచ్చి పోలీసులు విచారిస్తున్నారు. వినోద్ హోంగార్డ్ గా ఏఎస్పీ సీఎం సెక్యూరిటీ వింగ్ లో పనిచేస్తున్నాడు. ఏఎస్పీగా పనిచేస్తున్న శశిభూషణ్ దగ్గర హోంగార్డ్ అసిస్టెంట్ గా అయితే వినోద్ పనిచేస్తున్నాడు. ఈ నేపథ్యంలో 3 రోజుల పాటు అనంతపురంలో టూర్కి కూడా వీళ్ళిద్దరూ వెళ్లి రావడం కూడా జరిగింది. నిన్న వచ్చిన తర్వాత శశిభూషణ్ కి సంబంధించిన రివాల్వర్ ఏదైతే ఉందో అది ఇతను వినోద్ దగ్గరే ఉంచడం కూడా జరిగింది. ఈ నేపథ్యంలో నిన్న రాత్రి తన భార్యకి తుపాకీని చూపిస్తున్న సమయంలో అది అనుకోకుండా మిస్ఫైర్ అయింది. ఆ సమయంలో తోట నేరుగా వినోద్ భార్య ఎవరైతే ఉన్నారో సూర్యరత్న ప్రభ ఛాతీలోకి దూసుకెళ్లడంతో ఆమె అక్కడికక్కడే ప్రాణాలు కోల్పోయింది. ఈ నేపథ్యంలో వినోద్ చెప్పిన కథనం ప్రకారం అనుకోకుండా ప్రమాదవశాత్తు ఈ ఘటన జరిగింది. ఆ తుపాకీ మిస్ఫైర్ అయిన కారణంగానే ప్రాణాలు కోల్పోయిందని కూడా చెప్పడం జరిగింది. దీని మీద కేసు నమోదు చేసినటువంటి పోలీసులు ప్రస్తుతం వినోద్ ని అదుపులోకి తీసుకున్నారు. పోలీసు డిపార్ట్మెంట్ కు సంబంధించిన ఉద్యోగి, అదేవిధంగా పోలీసు శాఖలో ఉన్నత అధికారికి సంబంధించిన రివాల్వర్ మిస్ఫైర్ అవడం, ఈ ఘటనలకు సంబంధించి ఉన్నతాధికారులు కేసు మీద దృష్టి సారించారు. ఇది ప్రమాదవశాత్తు జరిగిందా లేకపోతే కావాలనే ఉద్దేశపూర్వకంగా చంపి ఈ విధంగా చెప్తున్నాడా అనే అంశానికి సంబంధించి 2 కోణాల్లో కూడా పోలీసులు విచారణ కూడా చేపట్టారు. సూర్యరత్నప్రభ మృతదేహాన్ని పోస్ట్ మార్టం నిమిత్తం విజయవాడ జనరల్ ఆసుపత్రికి కూడా తరలించారు. వినోద్ కుటుంబ సభ్యులతో పాటుగా చనిపోయినటువంటి రత్నప్రభ కుటుంబ సభ్యులను కూడా ఇక్కడికి పిలిపించి విచారించడం కూడా జరిగింది. అయితే తమకు అల్లుడి మీద ఎటువంటి అనుమానాలు లేవని కూడా చెప్పిన నేపథ్యంలో అసలు కారణం ఏంటి అనే దానికి సంబంధించి అయితే ప్రస్తుతం పోలీసులు విచారణ చేపట్టారు. వినోద్ ను కొద్దిసేపటి క్రితమే మనం చూస్తున్నటువంటి భవానీపురం పోలీస్ స్టేషన్ కి తీసుకొచ్చి విచారిస్తున్న పరిస్థితి కూడా ఉంది. ఎందుకంటే తుపాకీ మిస్ఫైర్ అయ్యి చనిపోవడం అనేది కేసులో కొంచెం దాని ఇంటెన్సిటీ పెంచుతుంది కాబట్టి అది కూడా ఉన్నతాధికారికి సంబంధించిన రివాల్వర్ కాబట్టి దీని మీద ఏంటి అనే అంశానికి సంబంధించి అయితే పోలీసులు ప్రస్తుతం విచారణ వేగవంతం కూడా చేశారు. ఇప్పటికే స్టేట్మెంట్ కూడా రికార్డ్ చేయడానికి అయితే పోలీసులు అన్ని రకాలుగా విచారణకు సంబంధించిన ప్రక్రియ అయితే ప్రారంభించడం కూడా జరిగింది. పూర్తి స్థాయిలో విచారణని ముగించడానికి సంబంధించి పూర్తిస్థాయి అయితే ప్రస్తుతం ఉన్నతాధికారుల పర్యవేక్షణలో అయితే విచారణ కొనసాగుతుంది. కీలక విషయాలకు సంబంధించి అసలు కారణం ఏంటనేది తెలుసుకునే పనిలోనే ప్రస్తుతం పోలీసులు అయితే విచారణ చేస్తున్న పరిస్థితి కూడా. దీంతో పాటుగా చనిపోయినటువంటి రత్నప్రభ కుటుంబ సభ్యుల స్టేట్మెంట్, అదేవిధంగా వినోద్ తల్లిదండ్రుల స్టేట్మెంట్, అదేవిధంగా శశిభూషణ్ ఏఎస్పీ ఎవరైతే ఉన్నారో ఆయన రివాల్వర్ వినోద్ దగ్గర ఉంచాల్సిన అవసరం, వీటన్నిటికీ సంబంధించి ఒక నివేదికను అయితే ప్రస్తుతం సిద్ధం చేసి ఉన్నతాధికారులకి అందించబోతున్నారు. ఇది విజయవాడలో పరిస్థితి. కెమెరా పర్సన్ రెడ్డితో శ్రీకాంత్ ఎన్టీవీ, విజయవాడ నుంచి.